రాత్రి నుంచి పలు చోట్ల వర్షం ఈదురుగాళ్ల కారణంగా పలు ప్రాంతాల్లో విద్యుత్ సమస్యలు తలెత్తాయని మంత్రి గొట్టిపాటి రవి కుమార్ వెల్లడించారు. ఉమ్మడి కృష్ణ, ప్రకాశం, బాపట్ల జిల్లాలో కొన్ని చోట్ల విద్యుత్ సరఫరాకు అంతరాయం కలిగిందని తెలిపారు. వర్షం కారణంగా కొన్ని చోట్ల విద్యుత్ పునరుద్ధరణకు ఆలస్యమవుతోందన్నారు. మధ్యాహ్నంలోగా విద్యుత్ పునరుద్ధరణ చేయాలని అధికారులను మంత్రి ఆదేశించారు. ఏ పనికి ఎంత సమయం పడుతుందో పర్యవేక్షించాలని సూచించారు. ప్రజలు విద్యుత్ ప్రమాదాలకు గురికాకుండా ముందే అప్రమత్తత సందేశాలు జారీ చేయాలని ఆదేశించారు. ప్రజలకు ఏ సమస్య ఉన్నా 1912 టోల్ ఫ్రీ నెంబర్ను సంప్రదించవచ్చని తెలిపారు. విజయవాడలో విద్యుత్ తీగ తెగిపడి హోంగార్డు మృతి పట్ల మంత్రి దిగ్భ్రాంతి వ్యక్తం చేశారు. హోంగార్డు కుటుంబాన్ని అన్ని విధాలా ఆదుకుంటామని హామీ ఇచ్చారు. సిబ్బంది ఉన్నా కొన్ని చోట్ల వర్షం ఈదురుగాళ్ల వల్ల పనులకు ఆటంకం కలుగుతోందని తెలిపారు. ఈదురుగాళ్లు వర్షం కారణంగా ఫీడర్లు డౌన్ అయి సాంకేతిక సమస్యలు తలెత్తాయని మంత్రి గొట్టిపాటి అన్నారు. ఉభయ గోదావరి జిల్లాలో 1-2 గ్రామాలు మినహా విద్యుత్తును మొత్తం పునరుద్ధరించామని అధికారులు మంత్రికి వివరించారు. మిగిలిన ప్రాంతాల్లో మధ్యాహ్నంలోపు విద్యుత్ పునరుద్ధరిస్తామని తెలిపారు.